నమస్తే అండి. నేను డాక్టర్ గోవర్ధన్ రెడ్డి, కన్సల్టెంట్ పల్మనాలజిస్ట్, లిమ్స్ హాస్పిటల్, శంషాబాద్. ఈరోజు మనం గురక అనే సమస్య గురించి మాట్లాడుకుందాం. గురక అనే సమస్య ఎలాంటిదంటే, గురక పెట్టేవారితో పాటు వినేవారికి, అంటే పక్కన పడుకునే వారికి, వారితో జీవించే వారికి కూడా కొంచెం ప్రాబ్లమాటిక్గా ఉంటుంది. వాళ్ళకు కూడా విసుగు తెప్పించేటట్లు ఉంటుంది. సో గురక ఎందుకు వస్తుంది అని చూస్తే, గురకకి చాలా కారణాలు ఉంటాయండి. వాటిలో కొన్ని కారణాలు కరెక్టబుల్ కాజెస్ ఉంటాయి. కరెక్టబుల్ కాజెస్ అంటే సపోజ్ ఎయిర్వే అంటాము, అప్పర్ ఎయిర్వే, నోస్, ఫారింగ్స్, లారింగ్స్, వీటిలో ఉన్న ప్రాబ్లమ్స్ సర్జికల్లీ కరెక్ట్ చేసుకోవచ్చు. వాటిలో టర్బినేట్ హైపర్ట్రోఫీ అంటారు, డీవియేటెడ్ నేసల్ సెప్టమ్ అంటే మన ముక్కు దూలం వంగడం అంటారు. దాంతోపాటు సైనసైటిస్ వల్ల, అడినాయిడ్స్ వాపు, టాన్సిల్స్ వాపు, వీటి వల్ల వస్తే వాటిని సర్జికల్ కరెక్షన్తో కరెక్ట్ చేసుకోవచ్చండి. కొందరిలో కాజ్ తెలియకుండా కానీ, లేదంటే బరువు బాగా ఉండడం వల్ల, మన మెడ దగ్గర కొవ్వు ఎక్కువ పేరుకుపోవడం వల్ల, షార్ట్ నెక్ ఉన్నవాళ్ళు, హైపోథైరాయిడ్ పేషెంట్స్ అంటే థైరాయిడ్ కంట్రోల్లో లేకుండా థైరాయిడ్ హార్మోన్ తక్కువ ఉన్నవాళ్ళు, ఈజీగా వెయిట్ గెయిన్ అయ్యి వాళ్ళకి మెడ దగ్గర కొవ్వు పేరుకుపోవడం వల్ల కూడా నిద్రలో గురక అనే సమస్య వస్తూ ఉంటుంది. సర్జికల్లీ కరెక్ట్ చేయలేకుండా ఉండే కాజెస్లో కామన్ కాజ్ వచ్చి అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అంటాం. అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అంటే మనం నిద్రపోయేప్పుడు, ఫుల్ డీప్ స్లీప్లో ఉన్నప్పుడు, మన సింపథెటిక్ డ్రైవ్ లేనప్పుడు, అంటే మజిల్స్, బాడీలో ఉన్న మజిల్స్ అన్నీ చాలా రిలాక్స్డ్గా ఉంటాయి. ఆ టైంలో మన మెడ దగ్గర ఉన్న మజిల్స్ కూడా రిలాక్స్డ్గా ఉన్నప్పుడు, కొవ్వు ఎక్కువగా ఉన్నవాళ్ళు మెడలో ఆ ఎయిర్వే ఏదైతే మన వాయునాళాలు ఉంటాయో అక్కడ గొంతు దగ్గర, ఫారింగ్స్ దగ్గర అది ఈజీగా కొలాప్స్ అయిపోతూ ఉంటుంది. కొలాప్స్ అవ్వడం వల్ల ఎయిర్వే నారో అవుతుంది. నారో అవడం వల్ల ఆ ఎయిర్వేలోంచి గాలిపోయినప్పుడు వైబ్రేషన్స్ వస్తూ ఉంటాయి. ఆ వైబ్రేషన్స్ వల్ల వచ్చేదే గురక. అప్పుడప్పుడు గురకతో పాటు 10-12 సెకండ్లు వాళ్ళకి శ్వాస కూడా ఆగిపోవడం జరుగుతుంది. దాన్ని ఏప్నియాస్ అంటాం. తక్కువ ఎయిర్వే ఉంటే దాన్ని హైపోప్నియా అంటాం. సో ఇవి రెండు ఉన్నప్పుడు వాళ్ళకి గురక ఎక్కువగా పెడుతూ ఉంటారు. వాళ్ళకి నిద్రలో బ్రీతింగ్ డిఫికల్టీ కూడా వస్తూ ఉంటుంది. కానీ ఇది లెస్ దాన్ 10 సెకండ్స్, అంటే మన బ్రెయిన్కి సిగ్నల్స్ చేరేంత, అంటే మన మెలకువ రాకుండానే పక్కకు తిరిగి పడుకోవడం కానీ, లేదంటే పక్కన వాళ్ళు తట్టడం కానీ, పొజిషన్ చేంజ్ వల్ల మళ్ళీ గురక తగ్గుతూ ఉంటుంది. కాబట్టి అలా గురక పెడుతున్నారు, వీళ్ళకి నిద్రలో ఆయాసం వస్తుంది, దమ్ము వస్తుంది అనేది వాళ్ళకి తెలియకపోవచ్చు. వెంటనే మనం డాక్టర్ని సంప్రదించుకోవాలి. ఈ ఓఎస్ఏ ప్రాబ్లంతో బాధపడే వాళ్ళు కామన్గా మనం చూసేది ఏంటంటే నిద్రలో గురక. ఇలా గురకతో పాటు కొన్ని సిమ్టమ్స్ ఉంటాయి, వాళ్ళల్లో కొన్ని సైన్స్ ఉంటాయి. అవి ఏంటి అని తెలుసుకోగలిగితే వీరికి ఎక్సెసివ్ డే టైమ్ స్లీపినెస్, త్వరగా డే టైం ఎక్కువ నిద్రపోతూ ఉంటారు. టీవీ చూస్తూ నిద్రపోవడం, బుక్ ముందేసుకొని బుక్ చదువుతూ నిద్రపోవడం, ఏదైనా చదువుకుంటూ నిద్రపోవడం, కొందరికి డ్రైవింగ్ చేస్తూ కూడా నిద్రపోయి తూగు వచ్చి వాళ్ళు యాక్సిడెంట్ చేసుకొని మా దగ్గరకు వచ్చిన సందర్భాలు కూడా ఉన్నాయి. సో కామన్గా వీళ్ళకి ఉన్న సిమ్టమ్స్. దీంతోపాటు హెడ్ఏక్ ఉంటుంది, కాగ్నిటివ్ సిమ్టమ్స్ అంటారు, అంటే ఈజీగా కాన్సన్ట్రేట్ చేయలేరు వీళ్ళు, ఈజీగా డిస్ట్రాక్ట్ అవుతూ ఉంటారు, రెస్ట్లెస్ ఉంటారు. సో ఇలాంటి సిమ్టమ్స్, సైన్స్ ద్వారా కూడా మనము ఓఎస్ఏ ఉంది అని అనుమానించవచ్చు. సో ఓఎస్ఏని మనం ఎలా డయాగ్నోసిస్ చేస్తాము అంటే, దానికి ఒక టెస్ట్ ఉంటుందండి, పాలిసోమ్నోగ్రఫీ. పాలిసోమ్నోగ్రఫీలో మనము మనిషి నిద్రపోయేప్పుడు ఆయన కదలికలు ఎలా ఉన్నాయి, బ్రీతింగ్ ప్యాటర్న్ ఎలా ఉంది, ఆక్సిజన్ సాచురేషన్ అంటే రక్తంలో ఆక్సిజన్ లెవెల్స్ ఎలా ఉన్నాయి, దాంతోపాటు నేసల్ ఎయిర్ ఫ్లో ఎలా ఉంది, కాళ్ళు కదులుతూ ఉన్నాయా, మన పొట్ట మరియు ఛాతీ మూమెంట్స్ చూస్తాము. దాంతోపాటు మెదడులో వేవ్స్ ఎలా ఉన్నాయి అవి కూడా చూస్తాం. మైల్డ్ ఓఎస్ఏ ఉన్న వాళ్ళకి లైఫ్ స్టైల్ మాడిఫికేషన్స్, అంటే ఎక్కువ బరువు ఉన్న వాళ్ళు బరువు తగ్గడం, థైరాయిడ్ హార్మోన్ అటు ఇటు ఉన్న వాళ్ళు కంట్రోల్ చేసుకోవడం, ఆల్కహాల్ ఎక్కువగా తాగేవాళ్ళు దాన్ని తాగకపోవడం, వీటితో కంట్రోల్ చేసుకోవచ్చు. మోడరేట్ డిసీజ్ ఉన్న వాళ్ళల్లో మనం చూడాలండి, ఏదన్నా సర్జికల్లీ కరెక్టబుల్ కాజ్ ఉంటుందా. సర్జికల్లీ కరెక్టబుల్ కాజ్ ఉంటే ఆ సర్జరీ చేసి దాన్ని నయం చేసుకోవచ్చు. కొందరు సర్జికల్లీ కరెక్టబుల్ కాజ్ లేని వాళ్ళు, మోడరేట్ కానీ సివియర్ కానీ, ఖచ్చితంగా ఒక పరికరం వాడాల్సి ఉంటుందండి. దాన్ని సిప్యాప్ అంటారు. సిప్యాప్ పరికరము కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్ పరికరం అన్నమాట. అది అంటే అది కంటిన్యూస్గా ఒక మాస్క్ ద్వారా మనము ఆ పరికరానికి కనెక్ట్ చేయబడి ఉంటుంది. ఆ మాస్క్ మనం ఫేస్ కానీ, నేసల్ మాస్క్ అంటారు, అంటే ఓన్లీ ముక్కు కానీ పెట్టుకోవచ్చు. దాని ద్వారా కంటిన్యూస్గా మనం ఎయిర్వే ప్రెషర్, ఒక సర్టెన్ ప్రెషర్తో మనం ఇస్తాము. అలా ప్రెషర్తో ఎయిర్ పంపించడం వల్ల మన
మెడలో ఉండే ఏదైతే మజిల్స్ కొలాప్స్ అవ్వకుండా, ఆ ఫ్యాట్ వల్ల కొలాప్స్ అవ్వకుండా ఉంటాయి. అంటే ఎయిర్వే స్ప్లింట్ లాగా ఉపయోగపడుతుంది. కంటిన్యూస్గా మన గొంతు అనేది ఓపెన్ అయి ఉంటుంది. దీనివల్ల ఆ గురక అనేది రాదు. ట్రీట్మెంట్ స్టార్ట్ చేసిన తర్వాత 1 నెల 2 నెలలకి పేషెంట్స్ చాలా బెటర్గా ఫీల్ అవుతారు. వాళ్ళకి రెస్ట్లెస్నెస్ తగ్గుతుంది. దాంతోపాటు వారి బీపీ కంట్రోల్ అవుతుంది. ఓఎస్ఏ ప్రాబ్లమ్ని, గురకని నిర్లక్ష్యం చేయకుండా పల్మనాలజిస్ట్ దగ్గరికి, స్లీప్ స్పెషలిస్ట్ దగ్గరికి వచ్చి మీరు డయాగ్నోసిస్ చేయించుకొని తగిన ట్రీట్మెంట్ వాడితే డెఫినెట్గా మెరుగైన ఫలితాలు ఉంటాయి. దీంతోపాటు మనం ఇట్స్ నాన్ కమ్యూనికబుల్ డిసీజ్. సో ఒక ఓఎస్ఎన్ కంట్రోల్ చేసుకుంటే యూ కెన్ కంట్రోల్ బీపీ, షుగర్, కొలెస్ట్రాల్ లెవెల్స్ అండ్ హార్ట్ ప్రాబ్లమ్స్ కూడా ఉన్న వాళ్ళకి రిస్క్ తగ్గుతూ ఉంటుంది. థ్యాంక్ యూ. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, కామెంట్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.